Okay, we are almost ready for game time. Let's do it. I don't buy it. Can you speak Thai? Speak English? Speak. สวัสดีครับผม Paddy ในรายการ Thai Talk with Paddy. About 1 month ago, someone got in touch with me asking me whether I'd like to be a contestant in a Thai singing show called Sing or Sink. After about 10 minutes of thinking about it, I was like, why the heck not? For those of you who might not be familiar with Sing or Sink, the premise is that there is a group of two or more people singing the same song. However, there is only one or two people who are actually singing. The rest are lip-syncing. The aim of the panel of five is to successfully guess the person or people who are actually singing. And for our group of three attention-seeking white guys, there was only one person actually singing. But you'll have to wait to find out who that was. We are about to head to the studio right now. I'm feeling really nervous, and before we go, ขอแห่งนิดนึงครับก็เลยจะไปซื้อน้ำก่อนที่เซเว่นจะได้แบบรีเฟรชตัวเองนิดนึงโอเคไปกันเลยก็คิดว่าจะกินอันนี้มีน้ำผึ้งมีมะนาวเสียงเพราะเสียงเพราะเสียงดีคอมันไม่แห้งนะโอเคLet's go. I'm ready for Sing or Sink. On our way to the studio, it was starting to sink in. I was doing some reflecting on how weird and unique this experience actually was going to be. ไม่เคยคิดว่าจะมีประสบการณ์แบบนี้ในชีวิตจริงๆมันแปลกนิดนึงแต่ว่าแค่คิดว่าแบบจะสนุกดีถึงแล้วครับขอบคุณครับเก็บไปเลยครับไม่เป็นไรไม่เป็นไรเก็บไปเลยครับขอบคุณมากครับดีครับผมโชคดีเช่นกันนะครับโอเค let's go สตูดิโอชื่อมุงสตาร์ครับโอเคใกล้จะถึงแล้วแอนดี้ครับพี่บอยคะเขาพี่บอยมีเพื่อนคนหนึ่งมาอ๋อโอเคได้ครับสักครู่Paddy, we're here at Studio 4, right? Okay, just arrived at Moonstar Studio. Bit of action happening. We're on Thai TV for the first time. Bit of excitement. Don't pay. Dang na gone, pal. Okay. Let's go. Let's go. To wear a jacket. This is too casual. But unfortunately, the Sherlock Holmes green jacket didn't last very long, and instead, we went for a more American college student look. It's like an American college student vibe. I'm in a studio. Look at all this action happening. I'm gonna do the makeup now. So for today's Sing or Sink contest, we have three contestants. The first one is Mr. Seb. That's me, yeah. Seb, how are you feeling? Scared. Do you have a singing history? Wrong day, mate. Can you? I do. Yeah. But not in Thai. Oh. So. Well, I'm feeling for you. I'm really scared. But you got Nam.
แนะนำตัวหน่อยมาครับชื่อน้ำนะคะก็มากับเซฟวันนี้มาเป็นกำลังใจให้มาสนับสนุนนะดีๆๆแล้วก็มีอีกคนหนึ่งเทรเวอร์ Why I'm doing this? Yeah, yeah. I'm in it. I'm singing tonight. You just เพิ่งรู้หรอ Yeah, เพิ่งรู้ What the heck's happening? Can you remember the เนื้อเพลงอ่ะจำได้ไหมก็จำไม่ได้นะเอาดีตายแน่ๆลองดูลองดูลองดูจะร้องผิดแน่นอนโอเคผิดอยู่แล้วแล้วก็ผิดเหมือนกัน So we're currently in the green room here preparing for sing or sink เป็นยังไงบ้างก็ตอนนี้ซ้อมอยู่ครับยังไงไม่จบครับผมเต้นๆครับลืมรู้สึกว่ายังไงตื่นเต้นมากเต้นๆเนาะโอเคเดินเต้นทำไมก่อนไม่ทำอะไรเลยเอ้าหยังแต่ว่ายังเดินเต้นเนาะเดินเต้นที่ได้ดูเนาะใช่โอเค we are almost ready for game time let's do it Let's do it. This is greatest experience of my life. Let's go. So we are going to watch this Sing or Sink episode together. This is actually only the second time I've watched it, so you'll see some real-time reactions. I'm going to skip quite a lot of it because it's quite a long episode, but we'll watch the most important parts together. So the start is just the introduction of the contestants and a discussion between the panelists about who they think is going to be the real singer. So let's watch it. มาถึงรอบที่2ดูซิว่าจะทำได้ดีแค่ไหนเราไปพบกับนักร้องในรอบที่2กันเลยครับจ้าหล่อนะไรนี่นักร้องในรอบที่2ออกมาต่างชาติกันหมดเลยโกอินเตอร์ดูทรงคนไหนน่าจะเป็นนักร้องได้บ้างเนี่ยโอ้โหตึ๊บเลยนี่ว่าเบอร์หนึ่งแอบมีความแบบตั้งใจถือไมค์อยู่แล้วก็เตรียมจะร้องอ๋อวันหนูเคยเห็นเบอร์หนึ่งที่ไหนสักที่เฮ้ยที่ไหนอ่ะเอ้าไปเห็นกันที่ไหนอ่ะในความฝันหนูเอาแล้วไฮดี้คิดว่าหมายเลขอะไรนะฮะตอนนี้ยังคิดว่าเป็นเบอร์หนึ่งค่ะชาลอตล่ะเบอร์สามค่ะบอกเลยนะจ๊ะมีคนเดียวเท่านั้นที่โดดเด่นมากๆเลยแล้วเขาก็เป็นคนที่ฟังเพลงไทย I understand ไม่เข้าใจเขาไม่เข้าใจไอ้พูดภาษาไทยอยู่ก็ไม่เข้าใจไอ้พูดภาษาอังกฤษอยู่ก็ไม่เข้าใจ I don't know มีคนเดียวเท่านั้นมีไอดอลเป็นคนไทยเป็นศิลปินไทยคนคนนั้นก็คือหมายเลขสองจ้ะOkay, so let's skip a little bit of this. The two girls, Heidi and Charlotte, have both chosen either one, which is Trevor, or three, which is me, and that bloke, who I don't know his name, has chosen number two, which is Seb. This is just the first round of singing, so then afterwards they do another discussion as to who they really think the real singer is, and then they do the full song for the second round. So let's get into the first round of singing. Sing or sink.Thank you.
So they're going to do a little bit of a discussion here. They talk for a long time, about 15 minutes. So I'm just going to show you some of the key parts. And also in the meantime, I want you to pick who you thought was the real singer, because afterwards they redo the song in a longer version and they reveal who the real singer actually was. So let's watch a little bit of their discussion here. ฝรั่งมาร้องอ่ะพูดตรงๆเมื่อกี้พูด3เลขกันเลยครับชาร์ลอตโอ้หมายแล้วโอ้หมายแล้วต้องบอกว่าจับยากมากเลยเหมือนกันนะฮะเพราะวิธีการอ้าปากเขาแบบมันไม่ค่อยเหมือนคนไทยอ่ะใช่ความหนักใจอยู่ที่ชาร์ลอตกับไฮดี้ฮะมีในใจบ้างไหมสักหมายเลขหนึ่งหนูมีค่ะมีเหมือนกันค่ะตอนแรกเราคุยกันว่าน่าจะหมายเลขหนึ่งเพราะเขาดูแบบว่าดูท่าทางเหมือนนักร้องแต่ไปติดอยู่นิดนึงเขางับคำไม่ทันมีท่อนหนึ่งมีท่อนหนึ่งที่เราเห็นว่าเขาขึ้นช้าแล้วเปลี่ยนไหมมาที่เราก็เลยเปลี่ยนเปลี่ยนเป็น3เหมือนเดิมค่ะไฮดี้ล่ะทำไมถึง3อ้าวแสดงว่าไม่ตรงกันเขาดูมีความใช้เสียงจริงๆแบบมีการโยกตัวมีการพอถึงท่อนแบบเสียงสูงเขาก็แบบว่าอย่างเงี้ยเข้าใจป่ะแต่ถ้าเขาดูมีความเล่นใหญ่นะมีความแบบอย่างเงี้ยคล้ายเบอร์หนึ่งเมื่อกี้อ่ะเขาอาจจะต้องแบบมีการท่าทางเขาเล่นลงไว้เล่นของสูงเลยนะเจ็บไว้ก่อนอย่าเพิ่งทะเลาะกันไปถามผู้ดูดีกว่าเดี๋ยวให้เขาทะเลาะกันเองก่อนทีมงานทีมงานครับขออนุญาตขอ Google Map ให้น้องๆหน่อยน้องๆกำลังหลงทางหลงทางแล้วUh-huh. So this bloke doesn't mind the attention, that's for sure. But they end up chatting for a long time. I'll show you a little bit more of the clip. But in the end, they discuss for a fair bit. And they come to a 3-2 vote. สำหรับด้านนะคะบอกเลยว่ายังคงยืนยันและคิดเหมือนชาร์ลอตเลยเบอร์3เห็นไหมว่าเพลงนี้มันเป็นเพลงร็อกไม่ต้องกังวลหรอกว่าเขาจะร้องเพลงเขาจะใช้แบบแอคติ้งเยอะแค่ไหนเพราะเพลงร็อกเวลาร้องเพลงอยากเจอมาเจอชัดๆอย่างนี้มันต้องอย่างนี้มันต้องแบบมีการแบบใส่แอคติ้งใส่ฟีลลิ่งเข้าไปให้เหมาะสมกับเพลงด้าคิดว่าเบอร์3ค่ะด้าคนที่ร้องแล้วออกแอคเซนต์ได้ดีที่สุดแต่ไม่ยอมอ้าปากกว้างเขามาหลอกเราคือหมายเลข2ครับหนูเห็นด้วยพี่ชาวเขาคือนักร้องอาชีพครับ1 3ไม่ใช่2ชัวร์ครับดังนั้นเขาแบบมีทั้งหมายเลข2หมายเลข3เช่นเดียวกับคุณ2คนเลยคิดกันให้ดีครับถึงเวลาแล้วครับที่ต้องเลือกว่า1ใน3คนนี้And so ultimately, these two girls, Charlotte and Heidi, are the ones who have to make the final decision. They end up going with... คิดว่านักร้องเสียงจริงเพียงคนเดียวคือนักร้องหมายเลขอะไรครับ3เบอร์3ค่ะนี่2คนเลยเนาะ2คนหมายเลขหมายเลข2ค่ะเลือกหมายเลข2นะครับ So let's get into the full performance of the song where they reveal who the actual singer was.This is still really weird watching this, but it's great. Sing, oh sing. You are singing that cold, don't call on. You are the light I got that cold to you soon. Young guy, just call on to Saturday.You are
get the ads off. These high ads make it seem way more intense than it actually is. Celebrate their correct decision, they bring all three of us down to do a bit of a quick interview. So that's the last part of the video, and I'll show you that section right now. รอบนี้เป็นชาวต่างชาติหมดเลยงั้นเดี๋ยวเราเชิญลงมาทั้ง3คนเลยดีกว่าเชิญด้านล่างเลยครับสวัสดีครับสวัสดีครับสวัสดีทั้ง3คนนะครับสวัสดีค่ะมาแนะนํานักร้องเสียงจริงกว่า Number 2Please introduce yourself. My name is Sebastian. Sebastian. Can you speak Thai? No. No, not at all. No, I'm learning. Ninoy. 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 That's why you can sing a Thai song. It's easier to sing than speak. How can you practice to sing a Thai song? Well, thanks to my girlfriend. She helps me a lot. Where's your girlfriend? Are you a TikToker? I guess, yes. Yes, you are. You have your channel in the TikTok. Yes. What is the name of your TikTok? Sebastian Hanson Official. Oh, number one, can you speak Thai? สวัสดีครับพ่อแม่พี่น้องทุกคนครับตะกี้พี่พูดอะไรครับเนาะฟังไม่รู้เรื่องครับพี่เอาเลยวันนี้จังแจ๊กวันนี้จังแจ๊กเราเห็นคนนี้พูดภาษาอังกฤษเราก็นึกว่าคุณจะพูดภาษาอังกฤษอ๋อนี่คุณพูดภาษาไทยได้ได้เป็นคนเมกาเมกาปังนาครับพี่เมกาไม่จ้าอย่างนี้แสดงว่าคุณภาษาอังกฤษได้สีเหลืองเยลโล่มะม่วงเฮ้ยเมงโก้มีไอโต้ไอ้ไอ้เนี่ยแนะนำตัวหน่อยครับชื่ออะไรนะได้เลยครับชื่อแฮทนะครับผมแฮทคุณเกิดที่ไหนเกิดที่อเมริกาครับเกิดอเมริกาถูกต้องแล้วมาอยู่ที่นี่ทำอาชีพอะไรยังไงพอดีว่าทำช่อง YouTube ครับเป็นยูทูบเบอร์ครับอ๋อคุณเป็นยูทูบเบอร์ชื่อช่องของคุณคือชื่อhashtag นะครับหรือว่าเขียนคำว่าฝรั่งไทยแท้ๆจำไว้นะครับฝรั่งไทยแท้ๆเจอแน่นอนนะครับมาที่หมายเลข3 Can you speak Thai speak English speak สวัสดีครับอ๋อสวัสดีครับสวัสดีครับพูดเลยพูดภาษาไทยได้ได้ครับชื่ออะไรครับชื่อ Paddy นะครับผมคุณ Paddy Paddy ฮะ Paddy ทำอาชีพอะไรอยู่ก็จริงๆทำงานกับบริษัท IT นะครับแต่ว่าทำ YouTube ด้วยนะครับเป็นยูทูบเบอร์เหมือนกันเป็นยูทูบเบอร์เหมือนกันใช่ครับ Your channel ชื่ออะไร Thai Talk with Paddy Thai Talk with Paddy Thai Talk แบบ Thai Talk with Paddy อะไรอย่างนี้แล้วมาประเทศไทยอยู่ในเมืองไทยชอบอะไรก็ชอบเที่ยวนะครับชอบหาเพื่อนใหม่ๆชอบทำอะไรก็ได้นะครับจะกินอาหารไทยด้วยนะครับแล้วจะมีสาวสวยๆชวนไปกินเผ็ดๆได้ไหมได้อยากไปเมื่อไหร่ครับเดี๋ยวผมชอบไอ้ตรงได้สุดท้ายคุณมากเลยได้ได้แบบเสียงคุณขึ้นเลยอ่ะใช่มั่นใจเกินไปหรือเปล่าครับแล้วตอนนี้มีแฟนไหมครับมีแฟนไม่มีครับโสดอยู่ครับโสดอยู่โอเคอยากไปออกเดทกันไหมครับI love the idea that if you joked about this stuff on Australian TV, you would probably get cancelled overnight. But in Thailand, it's fair game. ขอบคุณทั้ง3คนด้วยนะครับขอบคุณครับขอบคุณครับ So that is it for the analysis of the video. Now, back to the studio. Okay, sing or sing, เรียบร้อยแล้วนะครับ That was probably one of the weirdest experiences of my life. Yeah. Seb, how was it for you? It was actually good. 1 to 10. Have fun.
It was fun. 10 out of 10. 10 out of 10. Patch. Oh, fun level was a 10. That was an absolute 10. Awesome. Very, very strange, but absolutely awesome. Okay, until the next video, Junk Guy.